go! 소리를 지르는 내가 천빈이나 더내 자리는 내가 쳐더 태그로 폭포하게 되기를 폭주하는 기관차 원하신 허리케인이 뒤집어진 우산 잔소리꾼의 최후다 우리 좀 풀아 나무꾼은 어서 돌아가시오 여긴 나무랄 데가 없네 납작해질 리 없는 콧대와 함께 세운 듯대 훨씬 더 웅장하게 되는 경기 소리 이거 자꾸 귀찮아서 도리도리 말이 너무 많아 자꾸 나서지 좀 마라 Why you mad, why you sad, why you tick, tick, tick I don't band you 얼레리 멋있는 척들이 양주 발끝 조차도 따라오지 못한 여기는 팬들 들어봐 질투가 전부 한쪽으로 치워놓고 버려 그냥 아픈 불에 뜨거운 네가 돌아온 몸에 번져 날이면 날마다 오는 날이 아닌 오늘 소리꾼들이 왔어요 원래 삐딱해 소리는 빗방배 맘에 안 들면 그때까지 말 대답해 화려하게 당장 뱉어 벌써 센터 벌써 하나는 내 소리꾼 진짜 아유 다시 봐야 돼. 너무 웃겨. 어떡해. 진짜 우리 이현이 너무 귀여운 거 아니야? 이거 봐. 이거 어떻게 이렇게 귀여울 수가 있지?